করে গেছে এসি বদক টকি হতে কানি করে করে জট মারতে বাবুকে সোনিয়া ছটা বাটা বল নাকি হে খদলি পতর তুই চলো চলো লাল চলো চলো হে খদলি পতর তুই চলো চলো লাল চলো চলো এসি বদর জাংড়ি মানো সোনিয়া আইলে বড় চলো চলো বাপরে টকি কল কল দর সোনিয়া বলে ছটা বাটা নয় জগৎ রে मेडिकल पे भी बाबू ए रानी कोड़ के बुलते आइली है के हां आज तो बड़ा चोर चोरी गलानी गाड़ी घोड़ा मिले नहीं यार गाड़ी हां बाप रे और के यारी मर है मत खान के ना दुई खात मार लिया क्या और तुम गोट खात पेला गोट रखो ना तार बच्चे आरी गोट खात ले ना डोंग डोंगा फांसी हां केंदा नि सबसे कनाल पूरा डायरेक्ट टिप गया हां गिट गोट काई भी तारी मारन काय गोट काई गया ए ऊपरे गाला उड़ा जा जो तोले मोटर गाड़ी सोच ले जाओ हां ऊपरे जा उड़ा जा तोले मोटर गाड़ी ए ऊपरे गाला उड़ा जा जो तोले मोटर गाड़ी সেটা কপি মন বসবে না শট মারি মস্তি মন অনলাইন পার না এটা কপি এ আমার লোক কে গালা এটা কার করে ও এটা সুন্দর সুন্দর লাইট মন আমার ঘর তো ফাট লাগছে বড় বড় ফিলি করু করু সস্তা দিই হাত সেদিনে পানি মারলে সব ফস ফসাই গেল বললা আছে গ্রাম ঘর কাজ কর নাই কদলি গতর লাখে না করনো লাটা সিটা কই গাছ কদলি গতর এ আমার ননি ডাকবার আছে কেনে গেল আমি বলে এ ববি বলি এ বলি খবর দুবার রে ননি তবলা মানি গুড়ি গান জীবন তন্তরি গেল ননি এ ননি খবর দুবার রে ননি दिखाए नोनी चलना लगतो देखा तो सुन नहीं लेंगे ये हमार बाड़ी कितनी बार सोनो पे कर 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 आगुल बेरी जाके गिनाई थी सोनो पे कोबा दुगर रे गोरे आतु गिनाई वाले हमारे मातला जीवन का निको लागने कोबा दुगर रे फुटी गला आजके भोंसा बुड़ा आग ना तो सेवा पर नुवाट लीची बाबा दुगर उगार वाटे ना जानस मोटी क्या नइले काय तू मोट काय लु तुसरे अरे मातला लगारले पुरेस ताकी प्रति मन आइला रे बाटे टुरली बिस लाई गोटा किलो रे मारन खाना आई गने देखते इलाज खाना हो गया ना उपाय ना मी कानी तो रख दिया फुटो हां कोट कोट लियो तो वो कोट अरे रे इंसाना मातला आदोरी गरी खाली इंसाना ही आज तोरलाटा उमी केरा सुंदर कावनान लिएছি আমার বংশগুলা নইলে आज तोरलाटा उमी বংশগুলা দেখাইবি इंसाना मातला आदोरी मातिरले सोनिया का सब लेको बेसी दिन मत के मुई काइलिए मत मके ना काइ এটা দেখাইবি না এটা আমার ননির ভাই देख केरा सुंदर कोट अरे ड्रेस हो अरे रे वाह बन का तेरे बना बना आते अरे रे देख तोर भाई जान लेती आवाज मोर भाई तेरे ननिर भाई तोर भाई दे न साड़ी दे मौत का मिलान के ना रे 200 बड़ा और मौत का साड़ी तो देख जिक्जा में की बात करो ना बना बना ना बेटा नहीं की फिंचू सुंदर साड़ी माई डॉलर चॉप में सोनिया माई जीवन सटा सटा ना हां अरे मान खाला जीवन जक्तारी वाला रे सुगर जीवन कोई काम करे खाई खाते पारो तो जा भाई खाते खाई दूस नहीं करे तू राइलू से मोटी का आइदा आज इस्लाम की नहीं और कोई काम
মাতলারে তো মুতলা হচ্ছে না আরে দূরে দোকানে মদ খাইছিস বংশ বুড়া নইলে আটায় মারলুস আজকে কাইছি নাই ওর বড় আমি সাথে শুনবে কাইটা একবারে মারলা যায় মারলুস রসুল আমার মন করে আমি নাই তো চুলাতে দিছে বংশ বুড়া এতে আমার মনে করে গেল আই বিচার না আছে কেটে খিলাটো দিব না তো আমার মনে কোন দিকে না তোর মনে নাই দিয়ে কোন দিকে তো বসইলা বসলে পেটে পেটে মারলা সেটা ভাই মানি হয় ডামার বাকার দিলি কোন চাই মর না রে আই বন্ধু আর বলি না শুনো তোকে দুনিয়া সারাই দিলি রে তিসারি গুনিয়া মেডিকেল বুলাই পিলা নাই টকি নাই আরে আমি মোর মিলাই আনলা টকি বসি করে বলতা লাগে তোর পেটে পিলা টকি নাই নাকি ও এলাই নিছি বান্ধবী করা মোটর দিয়ে রাখতে মারি মারি তে বুঝে তোর মা মাই বাপ আছে সোনিয়ার মার মারবা তিনা মারবা না সাটা বাটা নয় এটা মানুষের মত দিয়া ময়ূরী সাহেব বলে কিন্তু আলু চেতনা না জানিস তো সাটা বাটা সোনিয়া বন্ধ হইবে জিরা পাইছে মন না খাবলি দেখুস দেখুস কি দেখ দেখ তোরা আমার মুখ দিয়ে খাইও তুই তোর কা করা আমার মুখ তোর ডেঙ্গমান্ডি বাবাকে তার মেস করতে দিবি তখন আপনার রোকায় তোর বাবা কাটে না করে জানিস তো জানি রে কুতুরি ওই ননিকে রাখতে কর কোনটা মত দিয়া সেটা দিনা নিলে তো সইলা বসলে মত দিছে না আসি মুইসা জীবিকা মনে আগা করে তোর ঘরকে বুঝা তাকে তুই বুঝা জীবিকা চিরে সোনিয়া বসা সোনিয়া দিন করলে